އާބާދީއަކަށް ބަލާނެ ކަމެއް ނެތް. ރަށުގަ ދިރިއުޅޭ މީހުންގެ އަދަދެއްވެސް މުހިއްމެއް ނޫން. ބޮޑު ރަށެއްތޯ ކުޑަ ރަށެއްތޯ ބެލުން އަމުދުން ބޭނުމެއް ނެތް. ސުވާލަކީ ފަރުމަހަށް ދާހިތްވޭތޯ؟ ފަރުމަސްވެރިކަމަށް ޝައުގުވެރިވޭތޯ؟ ޖަވާބަކީ އާނއެކޭ ނަމަ، އަވަހަށް ވާވު ރަކީދުއަށް ދާން ދަތުރު ހަދާ. މަސްވެރިކަމަށް ހާއްސަ ދަތުރެއް ރާވާ. ފަރުމަސްވެރިކަމަށް އެންމެ ރަނގަޅު ތަނަކީ ރަކީދޫ ކައިރި. ރަކީދުން ފުރައިގެން ޑިނގީއެއްގަ 15 ވިއްސަކަށް މިނެޓުގެ ދަތުރެއްކޮށް، ނަނުތައް ދޫކޮށްލަނިކޮށް އިސާހިތަކު ކާމިޔާބު ވެދާނެ. މިއީ މަސްވެރިކަން އެންމެ ރަނގަޅު ދުވަސްކޮޅެއްވެސް ނޫން. އެކަމަކު މި ހަފްތާ ބަންދުގަ ރަކީދޫގަ ހުރެ ފަރުމަހަށް ދިޔަ ދެ ދުވަހު ވެސް ފެނުނީ ތިޔާގިކޮށް. 4-5 ގަޑިއެއްހާއިރުން ރަނގަޅު އަދަދަކަށް މަސް ބާނައިގެން އެނބުރި ރަކީދުއަށް އާދެވި ތާޒާކަމާއެކު ރޭގަނޑުގެ ނާސްތާގަ ބޭނުންކުރެވުނު. ވާވު ރަކީދުއަށް ދާން އޮތް އެންމެ ރަނގަޅު އެއް ސަބަބަކީ ފަރުމަސްވެރިކަން ރަނގަޅުވުން. އެކަމަކު އެއީ އެކަމަށް ޝައުގުވެރިވާ ފަރާތްތަކަށް. ފަރުމަސްވެރިކަމަށް ޝައުގުވެރިކަން ނެތަސް، ރަކީދޫ ވަށައިގެންވާ ބޮޑު ފަޅަކީވެސް ޗުއްޓީއަށް ޒިޔާރަތްކޮށްލަން ރަނގަޅު ސަބަބެއް. އާއިލާގެ ކުދިވެރިން ގޮވައިގެން މޫދަށް އެރިލަން ރަނގަޅު ސަރަހައްދެއް އެބައޮތް. އާދެ، ފަޅަކީ ވެސް ދަންނަވާނަމަ މިއަތޮޅުގައި އެންމެ ބޮޑު ފަޅު. ހިއްކެން ވެސް އޮތް ބޮޑު ސަރަހައްދަކީ މިއަތޮޅުގައި މިރަށުގައި ފަޅު. އެހެންމަ ފަޅުގެ ނުދާ ރީތި ފަޅެއް މި ހުޅަނގު މައްޗަށް ހުންނާނެ ހެދިފަ. ދެން ހަމަ އެތަން ވަރަށް މީހުން ވަރަށް ބަލާ މީހުން އައިސް މޫދަށް އެރި އުޅޭ ވަރަށް ހިތްގައިމު ތަނެއް ކަމަށް ވާތީ މި ގިނަ މީހުން އެކަން ހާސިލްވޭ. މީ ބޮޑު ރަށެއް ނޫން. ރަށުގެ އާބާދީއަކީ 370އެއްހާ މީހުން. އޭގެ ތެރެއިން 300އެއްހާ މީހުން ރަށުގަ ދިރިއެއް ނޫޅޭ. ރަށުގަ ދިރިއުޅޭ ރަށުގެ ރަށްވެހިންގެ ތެރެއަށް ބިދޭސީންގެ އަދަދު އެއްކޮށްލުމުން ރަށުގަ ދިރިއުޅެނީ 100އެއްހާ މީހުން. ރަކީދުން ފާހަގަކުރެވުނު އެންމެ ފާހަގަކޮށްލެވޭ ސިފަޔަކީ ސާފުތާހިރުކަން. ސާފުތާހިރުކަމަށް ބާރުއަޅާ ރަށުގެ މަގުތަކުގަ ވަނީ ބޯޑު ހަރުކޮށްފަ. އަދި ޑަސްބިން ބަހައްޓާފަ. ރަށުގެ މަގުތަކަށް ކިޔާ ނަން ފަސޭހައިން އިނގޭނެހެން ނަންބޯޑުތައް ވަނީ ހަރުކޮށްފަ. މީ ގިނަ ރަށްރަށުން އަދިވެސް ފެންނަ ކަމެއް ނޫން. ރަކީދުގަ ހޭދަކުރި ދެ ދުވަހުން ދެން ފާހަގަކުރެވުނީ ދުއްވާ އެއްޗިހި ނުދުއްވާ ރަށެއްކަން. ސައިކަލެއް، ބައިސްކަލެއް، ކާރެއް ނުދެކެން. އަސާސީ ބޭނުންތަކަށް ބަރޯޔާ ގާޑިޔާ މަދުމަދުން ގެންގުޅޭ. ތިން ބަގީއެއް ރަށުގަ އޮންނަ ކަމަށް މައުލޫމާތު ލިބުނު ނަމަވެސް، ރަށުތެރޭ މި ދެ ދުވަހު ބަގީއެއް ނުދެކެން. އެހެންކަމުން މީ ހަމަހިމޭން ހިތްފަސޭހަ މާހައުލަކަށް ވަރަށް އެކަށީގެންވާ މާހައުލެއް. ރަށުގަ ހުރީ އެންމެ ގެސްޓް ހައުސްއެއް. ދެވަނަ ގެސްޓް ހައުސްއެއް ހުޅުވަން ވަނީ ތައްޔާރުވެފަ. އެއް ކެފޭ އެބަހުރި. ގިނަ ވަގުތު ކެފޭ ހުޅުވާފަ ހުރޭ. ފަތުރުވެރިންނާ ދިވެހިން މިހާރުވެސް މިރަށަށް ޒިޔާރަތްކުރޭ. މީހުން ދިރިއުޅޭ ގޭގެއިން ވެސް ކުއްޔަށް ކޮޓަރި ލިބެން ހުރުމުން އެކޮމޮޑޭޝަންގެ ކަންކަން އުނދަގުލެއް ނޫން. ދިވެހިންނަށް 500 ރުފިޔާއަށް ކޮޓަރި ލިބޭނެ. ރަށުގެ އާބާދީއަށް ބަލާއިރު ފާހަގަކުރެވުނީ މަގުތަކުން ދިރުން ފެންނަކަން. ރޭގަނޑުގެ 11 ގަޑި ބައިވުމާ ހަމަޔަށްވެސް މީހުން ފެނޭ. އެކަމަކު އެއީ ބިދޭސީންނާވެސް އެކު. ރަކީދޫގެ ބަނދަރަކީ ބާރު ބޮޑު ބަނދަރެއް. މަސްވެރިކަމަށް ނިކުމެއުޅޭ އެހެން އަތޮޅުތަކުގެ އޮޑިދޯނިފަހަރު ބަނދަރު ކުރޭ. މާލޭން ދެކުނަށް ދަތުރުކުރާ އޮޑިދޯނިފަހަރުވެސް މަޑުކޮށްލާ. އެހެންކަމުން ރަކީދޫގެ ރައްޔިތުންނަށްވުރެ ބޮޑަށް މިރަށުގެ ބަނދަރު އެހެން ރަށްރަށުގެ ރައްޔިތުން ބޭނުންކުރޭ. ދެން އޮތީ އެންމެ ބޮޑު ސުވާލު. މިރަށަށް އައުމަކީ ފަސޭހަ ކަމެއްތޯ؟ މާލެއިން ފުރައިގެން ސްޕީޑް ލޯންޗުގަ ދޮޅު ގަޑިއިރުން އާދެވޭ. އެކަމަކު ސީދާ ރަކީދުއަށް ހާއްސަ ލޯންޗު ފެރީއެއް ނެތް. ރަކީދުއަށް އަންނަން ޖެހެނީ މީމްއަތޮޅާ، ފާފަތޮޅާ، ތާއަތޮޅަށް ދަތުރުކުރާ ލޯންޗު ފަހަރުގަ. ނަތީޖާއަކީ އެ އަތޮޅުތަކަށް ނަގާ އަގު ރަކީދުއަށް އަންނަން ދައްކަން ޖެހުން. ކޮޅަކަށް 600 ރުފިޔާ ހޭދަކުރަން ޖެހޭ. އަގު ހެޔޮކޮށް ދަތުރުކުރަން އޮތް މަގަކީ 7 ގަޑިއެއްހާއިރުގެ އެމްޓީސީސީ ފެރީ. އެހެން ބައެއް ރަށްރަށަށް ވެސް ޖައްސަމުން ދަތުރުކުރާ އެ ފެރީގަ ނަގަނީ ކޮޅަކަށް 50 ރުފިޔާ. ރަކީދުއަށް އައުމާމެދު ގޮތް ނިންމުން ދޫކޮށްލާނަން.